สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ พ้อกับบ่าวเฒ่าฮักนาแชนแนลครับพี่น้อง มาพี่น้องมา มื้อนี้จี่หอย จี่หอย จี่หอยเดือครับพี่น้อง แบบจี่มันสิแหม มันสิติดเปลือกพี่น้อง กระเทาะมาเรียบร้อย อาจสิแหย่นำ เอา กับน้ำจิ้มรสเด็ดพี่น้อง สูตรพริกลอยเบิ่งพี่น้อง โอ้ย พู้นนะ เอา กับผักกรอบนี่ล่ะ คือเก่านะครับ ผักกรอบจากสวนน้องสาวใหม่ๆ สดๆ กับผักโหระพา ผักโหระพานี่บ่แม่นจากสวนพี่น้อง มันยังบ่ทันขึ้น มันยังบ่ทันใหญ่อยู่ จากสวนน้องสาว จากสวนยาย บ่ทันใหญ่ เอา บรรยากาศในมื้อแลงนะครับพี่น้อง อาจสิค่ำ อาจสิมีเสียงแมงจีซอน แมงจีหรีดนำนะครับ มีแมงไม้ครับมื้อนี้ มาพี่น้องมา บ่เว้าหลายยายห่าง เบิ่งกระเทาะมาแล้วเรียบร้อยพี่น้อง เบิ่ง ดึงออกบ่เนาะมันแน่ ส่วนนี้มันอาจสิแหยะจักหน่อย มาเด้อพี่น้องเด้อ สู่หม่องสู่บ่อน เป็นหยังคืออยากลองแบบจี่ มันสิหอมพี่น้อง น้ำจิ้มรสเด็ดกัน ขมอำลำนี่นะ เอาออกจั่งใดพี่น้อง ออกทางลัดนี่ เอาเบิ่ง แหยะบ่ ไม่จิ้ม ต้องจิ้มเลิกๆ พี่น้อง เอา แกะเอาจั่งซี้ซั่น นี่ เอาออกมาทางไก่แม่ฟักพี่น้อง คำว่าออกทางไก่แม่ฟักคือออกทางบ่แม่นตัวเพิ่นว่า นี่ โอ้ย แหยะ โอ้ ดึงออกทางสิเลยพี่น้อง นี่ เอามือที่บาด ดีนะพี่น้อง กระเทาะมาไว้ก่อน บ่ซั่นก็เรียบร้อยเด้อ เพราะว่าจิ้มออกมา มันออกมาแต่หัวนิดเดียว ใส่เข้าไปบาดนี้พี่น้อง รอบนี้ได้อยู่ตลาดลานดอกจานพี่น้อง ตะกี้นะเนาะ จี่แล้วพี่น้อง เบิ่ง แซ่บ มาจิ้มก่อน จี่กินกับข้าว เสียบไม้มันยังคุยง่าย มาพี่น้อง คันบ่เฮ็ดอันนั้นมา จะมันสิแกะยากเด้อมื้อนี้ ดีๆ แกะอันกระเทาะมาแล้ว กินแล้วเลยหุบออกเบิดเลยเนาะ จี่หอย จี่หอยเชอรี่เบิดกระดองก็แซ่บเด้พี่น้อง จึกคัก โว้ ยำเข้าใส่คักๆ พี่น้อง โอ้ ต้องแกะเอาแบบนี้นะ ขอโทษขออภัยเด้อพี่น้องเด้อ มานั่งเบิ่งแกะหอยพร้อม กินยากจังหน่อย เบิ่งใส่จังซี่โลดพี่น้อง พี่น้องฟังเสียงจิ้งหรีด ฟังเสียงแมงส่วน มีฮอดกาบเลย มื้อนี้จักชัดบ่ชัดเด้อพี่น้อง ตั้งค่าใหม่ ตั้งค่ากล้องใหม่ ปรับเรื่อยๆ บ่าวเฒ่าก็ได้ เออ ต้มก็กินดูแล้ว เอาแบบจี้มื้อนี้ ทุลักทุเลแหน่จักหน่อย โอ้ ถืกแมงแคงพี่น้องบัดนี้ แมงแคงน้อย ยำเข้าไปเป็นชิ้นเฟื่อนๆ จักหน่อยบัดนี้ มื้อนี้ยามแลง บ่ค่อยมีลมปานใด ปกติคุมื้อ โตนมาเลย เบิ่งก่อนนะ ใส่เพิ่นก่อน บ่แม่นว่าเหลือคือเก่าเด้พี่น้อง เหลือกาบมัน กึบๆ ขมอำลำดีครับ โอ้ คักคักพี่น้อง จี่หอย เอา ขอบคุณพี่น้องนะครับ ทุกๆท่านนะครับ ที่จะติดตามรับชมบ่าวเฒ่านะครับ บ่ว่าสิเป็นทางเฟซบุ๊กแฟนเพจนะครับ แล้วก็ทางช่องยูทูบฮักนะแชนแนลนะครับ มาเทิงกลางเว็นเทิงกลางคืน สลับสับเปลี่ยนกันไปพี่น้อง อาหารป่า อาหารทะเล ลงโคกขึ้นห้วยลงหนอง เอา ก็ว่ากันไปเนาะพี่น้องเนาะ คือมันก็มีทุกรูปแบบนะครับ บางมื้อก็จุ บางมื้อก็ทะเลนะครับ บางมื้อก็เข้าป่า บางมื้อก็ลงท่งลงท่า ลงหนองลงสระก็ว่ากันไปนะครับ นี่เป็นวิถีชีวิต วิธีการกินนะครับ บางเทื่ออาจสิซ้ำแหน่ บางเทื่ออาจสิแปลกแหน่ แต่เป็นเมนูวัตถุดิบเก่านะครับ มันก็เป็นการ เขาเอิ้นว่าปรับรูปแบบการปรุงเนาะ บางมื้อก็เหมือนเดิมนะครับ เหมือนเดิมนะครับ เปลี่ยนมื้อกินนะครับ ก็วนไปเวียนมานะครับ ก็เป็นธรรมดาของการกินเนาะพี่น้องเนาะ ตื่นมาคนเฮาต้องกินข้าว ตื่นมาคนเฮากินก๋วยเตี๋ยว มื้อนี้กินข้าว มื้อนี้กินก๋วยเตี๋ยว มื้อนี้กินข้าวผัด วนไปเวียนมาก็กินคือเก่านะครับเนาะ เอา ก็ขอบคุณพี่น้องนะครับ ทุกท่านที่เกียรติติดตามรับชมบ่าวเฒ่านะครับ คลิปนี้ฝากพี่ต่อน้องสู่ผู้สู่คนคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ